제가 이번에 차차노트에서 패키지를 구매했는데요. 한번 언박싱을 해보고 닦고도 해보겠습니다. 우선 이 노트 너무 귀여워가지고 그냥 다 샀어요. 있는 거. 그리고 이 노트 너무 귀여워. 이 재질이 진짜 너무 좋은 것 같아요. 이렇게 줄노트가 있고 오늘 어떻게 쓸지 한번 고민해봐야 되겠어요. 이 아이들도 줄노트인데요. 사실 어떻게 활용을 해야 될지 모르겠는데 우선 이뻐서 그냥 샀습니다. 그리고 이렇게 스티커들도 구매했고요. 요거는 되게 얇은 조각 스티커예요. 흑백이라서 더 유니크하고 빈티지하고 이뻐요. 너무 이뻐. 그리고 다음은 요거. 여기도 조각 스티커가 있네요. 얘는 칼라다. 너무 이뻐. 이 체크 남방 진짜로 있으면 너무 탐나는데요? 이렇게? 이 코디 마음에 들어. 이거는? 굉장히 마음에 드는 코디입니다. 얘네들도 그냥 여기다 넣어줘야 되겠어요. 그리고 되게 두툼한 떡메 투두리스트. 근데 이렇게 두꺼워도 너무 아까워, 뭔가. 그리고 사진들. 잘생겼다. 다 너무 이뻐요. 그리고 이런 맛있는 디저트. 이거 맛있겠다, 이거. 체리들 올라간 것도. 이뻐. 이것도 다 칼선이 있고요. 얘도 칼선 있고, 다 칼선이 있습니다. 이 언니가 제일 마음에 든다. 그리고 여기 또 있네요. 여기 또. 너무 이뻐. 이 핑크 자매 언니들 너무 이쁜 것 같아요. 그리고 근데 왜 이 언니들은 왼쪽을 보고 있는 걸까요? 차차님이 오른쪽 보는 것도 똑같이 해서 뽑아주실까요? 그랬으면 좋겠다. 2명씩 있어요. 아주 좋아. 좋아. 그리고 여기 뒤에는 제가 새하라고 써달라고 해서 새하라고 써주신 거. 너무 이뻐. 그리고 얘도 인물 스티커. 이 엽서 너무 예뻐요. 핑크. 이 옷이 너무 이쁜 것 같아요. 부러워. 하나씩 뜯어볼게요. 너무 이쁘다. 이런 편안한 느낌 너무 좋아요. 파스타 맛있겠다. 저도 이런 옷장 너무 갖고 싶어요.
왠지 부자들의 옷장 같달까? 너무 오랜만에 보는 컴퓨터 스타일인데? 이뻐. 그리고 코 패턴들이 다 너무 이뻐요. 그리고 요거. 이뻐. 할머니, 할아버지 너무 멋쟁이야. 한번 이렇게 다 봤으니 한번 다꾸를 해보겠습니다. 근데 여러분, 제가 이 트노에다가 다꾸를 하는 게 진짜 다꾸 초창기에 트노에다가만 하긴 했었는데 그때 이후로 너무 오랫동안 트노에 안 했다 보니까 좀 자신이 없긴 해요. 이거를 어떻게 채워야 할지. 이거 지금 이 노트는 쓸 건데 이 가죽은 나중에 바꿀 거거든요. 제가 집에 가죽이 좀 있어가지고 나중에 가죽 만드는 것도 올려보도록 하겠습니다. 그래서 지금 우선은 무지가 이거밖에 없어서 노트가 우선 이거 하나만 껴놨는데 임시로 이렇게 해서 첫 페이지를 한번 꾸며보도록 할게요. 근데 진짜 좀 너무 긴장되는 것 같아요. 그래도 열심히 해보겠습니다. 제가 집게를 되게 좋아해서 엄청 많이 모아놓긴 했는데 이걸로 색깔은 조금 다르지만 세트로 이걸로 써볼게요. 트노에다가 어떻게 꾸며야 될까요? 진짜 너무 오랜만이라 감이 다 떨어져 버려가지고. 그리고 제가 이 패키지 사면서 이것도 더 샀거든요. 원래 있는데 그냥 또 샀어요. 얘도 한번 산 김에 써줘야 되겠어요. 이 신상 배경지도 왜 이렇게 쓰기 아깝지? 여기랑 좀 어울리는 레터링이랑 꽃무늬를 찾아야겠어요. 얘랑 이렇게 좀 어울리는 것 같고 얘도 좀 어울리는 것 같고 이 중에 이거 너무 칙칙해지는 것 같고 얘랑 어울리는 것 같아요. 얘를 얘는 아래에다 깔아줄게요. 근데 저 마음이 바뀌었어요. 꼭 위로 할래요, 그냥. 안 돼! 아니에요. 그냥
싫대요, 얘가. 한번 인물을 골라보겠습니다. 저는 개인적으로 얘가 너무 좋거든요. 근데 너무 안 어울리니까 여러분은 어느 게 마음에 드세요? 저는 얘가 마음에 듭니다. 얘 붙일래요. 그리고 여기서도 뭔가 좀 쓰고 싶은데 그리고 이렇게 하고 여러분 제가 다꾸를 예쁘게 못하더라도 이해해 주셔야 돼요. 아시겠죠? 저 트노가 진짜 오랜만이란 말이에요. 너무 오랜만이라 광활하게 느껴지네요. 크기가. 좀 더 왼쪽에 붙일 거 그랬어요. 안 돼! 미안해, 컵이야. 저는 과연 왼쪽으로 옮길 수 있을 것인지. 여러분 너무 힘들어요. 다 됐다. 안 돼! 다 뜯었다. 자, 그럼 다시 조금 약간 왼쪽에다가 가운데이면서 여기면 될 것 같아요. 아마도. 띄워줘야 돼. 아주 깔끔하게 되었습니다. 아주 좋아. 그리고 여기서 보았던 이 차차노트닷컴을 여기다가 잠시만요. 제가 여기다가 오늘 날짜를 찍을 거라서 삐뚤어졌어요. 어쩔 수 없어요. 그리고 이거를 이렇게 여기에 붙일 마테가 좀 필요할 것 같아요. 이거? 마음에 안 들어요. 얘를 붙일까봐요. 근데 맞는지 봐야겠다. 어쩜 이렇게 마음에 안 들까? 얘로 해볼까요? 얘 괜찮을 것 같아요. 그리고 여기는 이렇게 하고 더 뭘 꾸며야 될지 모르겠어요. 그리고 얘는 제가 가지고 있는 빈티지템을 좀 붙이고 얘를 붙여줘야겠어요. 여기 아이템을 맨날 정리만 해서 쑤셔 넣기만 했지 여기서 쓰려고 꺼내는 건 진짜 오랜만인 것 같아요. 빈티지를 너무 안 했어가지고 빈티지도 하고 싶은데 요즘 감성꾸에 빠져가지고 제가 다시 감을 찾을 수 있을지 모르겠어요. 여기에 이거 채워줄 수 있을 것 같아요. 이러시? 저 여기 좀 채워주고 싶었거든요. 정말 이거는 어디서 샀는지 모르겠다. 언제 샀는지 모르겠어요. 왜 이런 템이 들어와 있는지도 모르겠어요. 반성해야 돼.
얘로 해주고 잠시만요. 또 붙이고 뭔가 후회할 수 있을 것 같아서 여기서 한번 찾아볼게요. 얘는 뭔가 찾을 수 있을지도 몰라요. 여러분, 저는 저희 집이 좀 소음이 많거든요. 그래서 ASMR 이런 거는 좀 못할 것 같아요. 벽이 되게 얇아서 옆집에 TV 킨 것도 다 들리거든요. 정말 아나운서의 딕션까지 정말 다 들리는 그렇기 때문에 아마 막 이렇게 이렇게 뽀드득 뭐 이런 예쁜 이렇게 이렇게 유튜버들이 하는 이렇게 뭔가 팅글 있는 소리 저는 못할 것 같아요. 어려울 것 같아요. 그리고 저는 토킹하는 영상이 좋은데 그거를 이렇게 해주시는 분들이 별로 없더라고요. 그게 좀 아쉬웠어요. 그래서 내가 해야겠다. 내가 수다 떠는 영상을 만들어야겠다. 별로 없으니까. 그랬는데 제가 말이 그렇게 또 많은 편은 아니거든요. 저의 결론은 어쨌든 저는 말하는 영상을 만들 것이다. 그리고 팅글은 기대하시면 안 된다. 그리고 그 김에 좋아요와 구독 눌러주시면 너무 감사하겠습니다. 우선 이렇게만 해볼까요? 여러분, 저 유튜브 열심히 할 테니까 구독 눌러주세요. 아시겠죠? 저는 근데 다꾸만 올리진 않을 것 같아요. 제가 이렇게 만드는 것도 좋아하기 때문에 다꾸도 올리면서 뭔가 다꾸 파우치를 뭔가 만든다든지 그런 영상도 만들고 싶어요. 그래서 여러 가지 영상을 한번 제작해 볼 테니까 여러분 구독 많이 해주세요. 알림 설정도 해주시면 감사하겠습니다. 저는 사실 좋아하는 유튜버들 몇 명 빼고는 알림 설정을 잘 안 하거든요. 하지만 여러분들은 해주세요. 해주시면 감사하겠습니다. 그리고 댓글도 많이 남겨주세요. 댓글 남겨주시면 저도 대댓 달아드릴게요. 그리고 저 인스타 활발하게 하니까 인스타도 놀러와서 댓글 달아주시면 저도 답방 갑니다. 뭔가 더 붙여야 돼. 한번 살짝 붙여야겠어요. 그치? 이쯤에다가 붙여주고 근데 저 얘가 매우 마음에 안 들어졌어요. 제가 녹화 버튼을 까먹어가지고 혼잣말하고 있었는데요. 얘도 붙였어요. 그리고 레터링도 붙여볼게요. 이 아이는 제가 만든 파우치입니다. 어떤 걸로... 검정색이 제일 무난하겠죠? 제가 이렇게 아무거나 수다 떠는 거 괜찮으신가요? 좀 이랬으면 좋겠다 이렇게 하면 댓글 남겨주세요. 역시 그냥 검정이 제일 무난할 것 같아요. 인조이 라이프. 이렇게 노트를 꾸며봤는데 어떠신가요? 저는 많이 긴장되었어가지고 한 건지 못한 건지 모르겠어요. 그래도 여러분 이쁘게 봐주시고요. 구독, 좋아요, 알림 설정. 저 왜 이렇게 설정이 발음이 안 될까요? 알림 설정 부탁드릴게요. 그럼 안녕.